อออกอยู่โทรศัพท์นี่ เฮานั่งอยู่หน้าซ้ำมัน ตอนนั้นน่ะ คิดฮอดลูกเอง โดย พวกเจ้ายังจำคนคนนี้ได้บ่ ผู้เฒ่าๆ อายุราวๆ 80 หา 90 กว่าปี พยายามย่างขึ้นเขาผ่านตมโคลน เป็นระยะทางประมาณ 3 ถึง 4 กิโลเมตร เพื่อจะไปนั่งเฝ้าลูก คอยท่าลูกออกจากปากถ้ำ มาในวันนี้มีคนไปพบไปพ้อโตจริงของคนคนนั้นแล้ว รายละเอียดให้ทุกคนไปเบิ่งคลิปภาพเก่าๆ ว่ามันเป็นแนวใด ท่านผู้ชมไปชมพร้อมๆ กันเลย นั่นคือภาพบรรยากาศตอนอดีต หลังจากที่กู้ภัยไทยลาวได้ถอนทัพออกจากถ้ำเมืองล่องแจ้ง หลายครอบครัวก็ยังได้ตั้งตารอคอย โดยเฉพาะสองครอบครัวนั้น ได้แต่ตั้งหน้าตั้งตารอคอย แต่ละมื้อนี่คันลูกบ่ไป คันเมียบ่ไป ก็พ่อกับแม่เป็นผู้ปีนเขาขึ้นไป ไปแล้วก็หาธูปหาเทียนไปบูชมไปบูชา เพื่อไปภาวนาให้สิ่งศักดิ์สิทธิ์ที่อยู่ในถ้ำนั้น ได้ปล่อยเอาสองคนนี้ออกมา แต่ว่ามันก็บ่เป็นผลท่านผู้ชม ซึ่งพ่อเฒ่าคนนี้นี่ เบิ่งท่าทางการย่างแล้วอายุบ่แม่นน้อยๆ อายุจะราวๆ 80 หา 90 ปี ซึ่งคนอยู่แถวบ้านนอกนะอายุประมาณ 80-90 ปีนี่เขาเจ้ายังย่างเดินเหินไวอยู่เด้ ซึ่งแตกต่างจากคนในเมืองพวกเฮา ถ้าคนในเมืองนี่อายุประมาณ 60-70 ปีนี่เริ่มแล้ว ย่างบ่ออกจากฮอยแล้วท่านผู้ชม FC แฟนคลับ และหลายคนก็น่าจะสงสัยเป็นหยังข้อยเฮ็ดคลิปคือว่ามามืดแท้ ไฟดับ พายุเข้าเฮือน มื้อนี้เนี่ยเข้าเวียงจันทน์แบบถล่มทลาย เสียงฟ้าฮ้องกับเสียงฟ้าเลื่อม เหมือนว่าหลังคาจะพังทลายลงมาพู้นแหละ โอ้โห เป็นตาน่าย้านกลัวขนาด ข้อยก็เชื่อว่าอุดรหนองคายบ่เหลือ ไปพร้อมๆ กัน ไฟดับตั้งแต่ตอน 3-4 โมงฮอดปัจจุบันนี้ยังบ่ทันมาเทื่อ ก็จำเป็นมันมีคลิปมีข่าวออกมาแล้ว จำเป็นต้องได้เฮ็ด เปิดไฟฉายซั้นตั๊ว ไฟฉายก้านกบก้านเขียด ไฟฉายที่เอาไปไต่ปูไต่ปลา มาเปิดซั้นตั๊ว ท่านผู้ชมเอ๋ยเนาะ และนี่คือเหตุการณ์ล่าสุด ซึ่งมีคนไปพบไปพ้อ หลายคนก็ตั้งคำถามได้ โอ้ ผู้เฒ่าคนนั้นเพิ่นเป็นไผมาจากไส เป็นพ่อของบุคคลใด ผู้ใดเป็นลูกไพร่ของเพิ่นว่าซั้นเด้ หลายคนก็ตั้งคำถามว่าแบบนี้ ท่านผู้ชม แต่มื้อนี้ข้อยมีคลิปมาแล้ว มียูทูบเบอร์ทางภาคกลางเพิ่นขึ้นเมือช่วยเหลือสองครอบครัวนั้น และก็ได้พบได้พ้อกับพ่อเฒ่าคนนี้ ไปถามเบิ่งว่าเพิ่นเป็นพ่อของผู้ใด เพิ่นขึ้นไปแนวใด และเพิ่นขึ้นไปจักวันเนาะ ทุกมื้อนี้ยังมีการเคลื่อนไหวขึ้นไปเฝ้าหน้าถ้ำหรือบ่ ท่านผู้ชมก็ให้ทุกคนไปชมภาพบรรยากาศคลิปนี้พร้อมๆ กันเลยว่าหน้าตาลาวเป็นจั่งใด เขาออกอยู่โทรศัพท์นี่ เฮานั่งอยู่หน้าซ้ำมัน ตอนนั้นน่ะ คิดฮอดลูกเอง โดย อยู่นั่นแหละ กายนั้น เอาไปเล่นบ่อนอื่น แล้วเนี่ยเขาพัดมาอีก มายืน อันนี้เขาไปถ่ายตอนเขายืนอยู่หน้าถ้ำมัน สองเทื่อนะ เฮา อันนี้ก็เงินเฮานี่แหละเด้อ เอาซอยเจ้าไว้ซื้อกินซื้ออยากเด้อพ่อเฒ่าเด้อ 300,000 เอาไว้ซื้อกินซื้ออยาก มีแต่ซื้อกิน อยากกินหยังก็ซื้อเอาเด้อ โดย อดทนสู้เด้อ จั่งใดก็เด้อ เดี๋ยวมันก็ผ่านไป โดย กินข้าวกินน้ำแล้วบ่มื้อนี้ กินหน่อยหนึ่งมื้อนี้ เออ อดกินเอาเลยเด้อ โดย อยากกินหยังแซ่บๆ มื้ออื่นเฮาสิซื้อมาฝาก เห็นบ่ทุกคน เบิ่งเพิ่นก็น่าจะเฒ่าบ่ ตอนเพิ่นย่างเพิ่นก็หลังกองอยู่ บัดมาเห็นสีหน้าค่าตามื้อนี้ก็หลังกองคือเก่า หลังกอง อายุนี่ก็สิหนัก หนักคือกันแหละ หนักส่ำใดก็บ่หวั่นบ่ไหวพวกเจ้า คนเป็นพ่อยามใดก็ต้องเป็นห่วงลูกอยู่วันยังค่ำ ลูกบ่ออกมานี่ จำเป็นก็ต้องได้ไปเฝ้า พ่อจะเฒ่าส่ำใด ปกติแล้วอายุส่ำนี้นี่นะ คันอยู่ในเมืองนี่ก็บ่ได้ย่างออกจากเฮือนแล้ว บ่ได้เฮ็ดเวียกเฮ็ดวาแหละ แต่ว่าคนบ้านนอกบ้านนาเนาะ คันบ่ได้เฮ็ดเวียกเฮ็ดวาก็บ่มีอันจะกิน บ่มีเงินซื้อข้าวซื้อน้ำ ส่ำนี้เขาเจ้ายังไปเวียกไปวา เฮ็ดไร่เฮ็ดสวนอยู่ได้ทุกคนเอ้ย เนาะ อันนี้ก็คือยูทูบเบอร์จากช่องเตียงทอง ท่านผู้ชม เพิ่นก็เป็นช่องยูทูบเบอร์ที่มีคนติดตามหลาย คนติดตามเพิ่นน่ะสิฮอดล้านแล้วเนาะ เพิ่นมีผู้ติดตามหลาย ยอดเบิ่ง ยอดชม ยอดแชร์ของเพิ่นนี่หลาย แต่สำหรับช่องของข้อยนี่ คนติดตามหาก็จะทะลุ 20,000 งบประมาณก็บ่หลาย สร้างรายได้ก็บ่หลายแน่นอน แล้วข้อยก็บ่มีรถ บ่มีหยังต่างๆ บ่มีงบประมาณ หลายคนก็แนะนำพวกเจ้าคือ เจ้าคือบ่ไปเบิ่งไปแยงเขาเจ้าแน่ เจ้าคือบ่ไปถ่ายคลิปอยู่หน้าท่งหน้าถ้ำ ห้วย ลุกเฮือนข้อยนี่ไปพุ้นน่ะ เกือบ 300 กว่ากิโล เอาเงินใส่จ้างรถไปก่อน ทุกมื้อนี้นี่ญาติเวลามาเฮ็ดคลิปนี่ก็พอแฮงแล้ว ก็ได้แล่นไปเฮ็ดเวียกประจำอยู่ได้ มีเงินคำกำแก้ว ข้อยก็บ่ได้เฮ็ดเวียกยูทูบเบอร์นี่ เพื่อจะมาจุนเจือครอบครัว ข้อยมีเวียกประจำของข้อย อาศัยเงินเดือนตัวนั้น แล้วสำหรับเวียกยูทูบเบอร์นี่ก็แม่นเฮ็ดไปส่ำที่ใจข้อยมัก ข้อยมักเฮ็ด ข้อยมักเว้า ข้อยมักลม ได้ก็เอา บ่ได้แล้วก็แล้ว ท่านผู้ชมเอ้ย ก็ขอบใจหลายคนที่แนะนำมา ก็อยากไปอยู่ แต่บ่มีงบประมาณ คันถ้ามีคนหยิบยื่นงบประมาณให้ข้อยไปแน่นอน ฮอดล่องแจ้ง ท่านผู้ชม ไกลส่ำใดข้อยก็บ่หวั่น ข้อยบ่เคยไป ข้อยก็สิไป คันผู้ใดสิสนับสนุนค่าเดินทางให้นะ เนาะ อันนี้คือเอามาฝาก เอามาต้อน FC แฟนคลับ ให้ได้รับได้ฮู้ถึงการเคลื่อนไหวของคนอยู่ในล่องแจ้ง ของพ่อเฒ่าคนหนึ่ง ที่มีความฮักความแพงต่อลูกชายหัวแก้วหัวแหวนของตนเอง ถึงแม้นว่าลูกจะเอาเมียแล้ว จะลงเฮือนไปอยู่กับเมียแล้วอยู่ต่างแขวง แต่ว่าลูกกลับมาเกิดอุบัติเหตุอยู่บ้านเกิดเมืองนอน โอ้ อันนี้คือเป็นเรื่องที่น่าเหลือเชื่อได๋ จะไปไกลจากเฮือนอู่สู่นอน บ้านเกิดเมืองนอนส่ำใด แต่ก็กลับมาเลือกเอาบ้านเกิดเมืองนอนนี่เป็นวาระสุดท้ายของชีวิต คันสิว่าก็แม่นได๋ เอิ้นแบบนั้นก็แม่นแล้ว มันเข้าเวลา 1 เดือนแล้ว โอกาสที่เขาจะรอดชีวิตอยู่ก็มีน้อยเต็มที ท่านผู้ชม FC แฟนคลับ มื้ออื่นนี่เป็นบุญใหญ่ของชาวบ้านพันไซ และก็ลูกเมียของสองคนที่ติดถ้ำ เขาเจ้าจะเฮ็ดบุญใหญ่ส่งไปให้สองคนนั่นเด้อ ท่านผู้ชม ให้ทุกคนติดตามอย่างใกล้ชิด ข้อยก็จะนำเสนอเช่นเก่าเช่นเคย พ้อกันใหม่ในคลิปหน้า สำหรับมื้อนี้ลาท่านผู้ชมไปก่อน สบายดี